อาจารย์ เลขของก็ออกบ่ทันได้นอนคือได้แล้วเดี๋ยวนี้ เป็นจั่งใดเดี๋ยวนี้ เทวดาอยู่กองสลากเพิ่นมาบอกต้องงวดเลย เพิ่นมาบอกจั่ง เขาเข้าเด้ เลขเขาเข้าเด้ เพิ่นมาบอก เลขเขาเข้าก็บอกได้แล้ว เลขเขาเข้า 579 975 เลขเขาเข้า ตัวเด่นรอง เขาเข้าตัวเด่นรอง ค่ะ เทวดาอยู่กองสลากเขาบอกให้ปล่อยเลย เพิ่นบอกแบบใดอาจารย์ ปล่อยเลขสองตัวก่อน ปล่อยเลขสองตัวก่อนนี่ ค่ะ เพิ่นมาให้แบบใด คือบ่ทันได้นอน บ่ทันข้ามคืนอยู่ เอา พระอาจารย์อยู่วัดนี่อยู่นี่ พระอาจารย์อยู่วัดนี่ สึกออกไปแล้ว แต่ว่าอยู่วัด โอ้ ภาวนาอยู่วัดนี่ โอ้ นั่งภาวนา นั่งเอา อยู่วัดประจำนี่ พระอาจารย์ไม่ได้ไปไส อยู่วัดนี่ก็เลย เพราะว่าช่องเขาจะเงินมาติดตาม ได้แน่นอน ได้คือเก่า หางเดียว สองตัวล่าง สองตัวบน ให้สองตัวก่อนบ่ ที่ 3113 3113 คู่เดียวเท่านี้บ่ คู่เดียว หางเดียว เลขวันที่ 16 สิงหาคม ปี 2569 เทวดาอยู่กองสลากเพิ่นมาบอกแล้ว โอ้ เพิ่นมาบอกพระอาจารย์นี่ พอดีเลขออกปุ๊บเพิ่นมาบอกเลย โทรหาแอดมินเลยนี่ เพราะว่าแอดมินอยู่ต่างประเทศนี่ บันทึกบอกเอฟซีเฮา เพราะว่าเอฟซีก็โทรมาหาอาจารย์ 100 ล้านนี่ถูกหลายอยู่ เออ ครับ อนุโมทนาบุญมาให้กับอาจารย์นี่หลายอยู่ สาธุ อาจารย์นี่ก็ เพราะว่าให้แอดมินนี่ก่อน เพราะว่างวดก่อนนี่ เพราะว่าอาจารย์นี่ให้แอดมินนี่ก่อน ก็เลยให้โทรบอกเลย เพราะว่าแอดมินอยู่ต่างประเทศ ค่ะ ครับ บันทึกเสียงบอกเอฟซีเฮา โอ้ย ขอบคุณหลายๆ เด้ออาจารย์ ถืก 97 ตรงๆ บ่ ถูกต้อง ถืกตรงๆ 79 79 วน 97 479 เลขมันออกตัวใด สุดท้ายรางวัลที่ 1 479 เฮาให้ไปตัดเล่น เฮาให้ 579 กับ 597 59 ไปตัดเล่น เฮาตัดตัวตรงให้ 79 โอ้ แม่นอยู่เหรอ ก็เป็นอันว่าได้ต่อ งวดนี้เพิ่นว่าสิให้งวดวันที่ 16 เพิ่นสิให้สองตัว สองตัวตรงๆ เลย สามตัวเพิ่นบ่ให้บ่อาจารย์ เพิ่นว่ากันให้เพราะสามงวดนี่วุ่น เพิ่นว่ากองสลากนี่วุ่นเลย แต่ว่าเพิ่นให้เฮาถูกแล้วงวดหนึ่ง เพิ่น นี่แต่ว่าพระอาจารย์ยังไม่ได้ให้ สิให้ เพราะว่าเพิ่นมาบอกสองตัวก่อน โอ้ เพิ่นบอกสองตัวก่อน กองสลาก เทวดาเพิ่นมาบอกพระอาจารย์นี่ 100 ล้าน ก่อนเพิ่นให้บอก เพิ่นให้มาหางเดียว 1331 เลขหางเดียวก่อน เพิ่นว่าเลขสามตัวใกล้ๆ มื้อเพิ่นจะเอา เพิ่นว่า กันเพิ่นให้ก็ได้เฮา อันนี้เทวดาอยู่กองสลากมาบอกพระอาจารย์นี่นี่ อาจารย์นี่นี่ เพิ่นกล้าบอก เพราะงวดก่อนเพิ่นก็ให้ เพิ่นบอกว่าเลขสามตัวนี่ มันได้ยาก กันเฮาได้เข้าถืกสามงวดนี่วุ่นเลย กองสลากนี่สิวุ่น เทวดาอยู่กองสลากนี่วุ่นวายเลย เอาสองตัว เพิ่นก็เลยให้ถืก 79 เพิ่นเลยให้ถืก 79 ล่ะ เพิ่นบ่ถิ่มเฮาดิ เทวดาอยู่กองสลากนี่บ่ถิ่มเฮา อันพี่แอดมิน ค่ะ พี่ห้าพาด้วย แล้วมานี่พาด้วย เพิ่นบ่ถิ่มเฮา งวดวันที่ 16 สิงหาคม ปี 2569 เพิ่นก็ให้หางเดียว เพิ่นให้เลขสองตัวก่อน เพิ่นว่า เอา ย้ำ ย้ำ เพิ่นบ่ถิ่มเอฟซี เพิ่นบ่ถิ่มเอฟซี เทวดาอยู่กองสลากเพิ่นให้มาแล้ว เพิ่นบ่ถิ่มแอดมิน เพิ่นบ่ถิ่มเอฟซี เพิ่นว่าเพิ่นสิให้เลขหางเดียวเป็นสองตัว บนล่างก็ได้ 1331 เพราะว่าเลขสามตัวเพิ่นให้มาเข้าตัวเด่นรอง 579 มันออก 479 ปุ้ ย เข้า 79 เกือบแตกสามตัว งวดวันที่ 16 นี่ ถูกต้อง งวด แต่ว่าเอฟซีนี่ถูกหลายอยู่ โทรมาหาอาจารย์นี่ งวดวันที่ 16 สิงหาคม ปี 2569 นี่ เทวดาอยู่กองสลากตัวนี้มาบอก เพิ่นให้มาบอกเลย เพิ่นให้หางเดียว 1331 บนก็ได้ ล่างก็ได้ เพิ่นว่าให้เอฟซีไปซื้อ ใกล้มื้อค่อยเอาเลขสามตัวกัน เพิ่นให้ กันเฮาถืกสามตัวฮอดสามงวดนี่ เทวดาอยู่กองสลากสิวุ่นวาย สิอยู่บ่ได้ เข้าใจบ่พี่แอดมิน เข้าใจค่ะ เพิ่นเลยให้เฮาถืกสองตัว เพิ่นเลยให้อาจารย์ 100 ล้านนี่ถืกสองตัว ถืกงวดนั้น 459 954 ก็วุ่นวายคักแล้ว แต่ว่าเพิ่นบ่ถิ่มเฮา เทวดาอยู่กองสลากเพิ่นบ่ถิ่มเฮา เพิ่นให้ถูกสองตัวอยู่ งวดวันที่ 16 นี่เพิ่นก็สิให้ถืก เพิ่นก็สิให้ถืกคือเก่า เทวดาอยู่กองสลากเพิ่นมาบอกแล้ว หางเดียว 3113 บอกเอฟซีเฮา ฟ้าวไปจองไว้ ลอตเตอรี่รัฐบาลไทย รางวัลที่ 1 เลขล่าง ค่ะ เข้าใจเนาะ พี่แอดมินเนาะ แม่รัฐมณีพารวย ให้ห้าพารวยเนาะ ค่ะ ครับ อันนี้ให้บันทึกโพสต์สัมภาษณ์สดๆเลยดินี่ ให้เลยดินี่ เพราะว่าอันนี้ก็สิบอกได้ เทวดาอยู่กองสลากเพิ่นมาให้อาจารย์ 100 ล้านแล้ว ครับ ให้ต้องงวด ให้ต้องงวดเลย บ่คือเป็นนักไว้ให้ได้ เทวดาอยู่กองสลากมาให้เนี่ย ให้พระอาจารย์นี่ หางเดียว งวดวันที่ 16 สิงหาคม ปี 2569 3113 จดเขียนให้เอฟซีเฮา ค่ะ เขียนแล้ว เขียนแล้วค่ะ เขียนง่ายๆ จำง่ายๆ 3113 นั่นล่ะ เอาไปต้องงวด เอาไปอาทิตย์ เลขอาทิตย์ก็ขึ้นหนึ่งละ บอกซ้ำนี่ก่อน เทวดาอยู่กองสลากเพิ่นมาบอกแล้ว อาจารย์ เพิ่นให้ง่ายๆเลย ให้ไปซื้อ จักงวดแล้วค่ะ อาจารย์ จักงวดแล้ว เทวดาอยู่กองสลากมาให้นี่นี่ อันไหนโยมแม่ อันถูกมาจักงวดแล้ว เฮาว่าเพิ่นว่าสิให้จักงวดก่อ มันมีหลุดอยู่ศูนย์หนึ่ง มันเข้ามาแต่ 459 ถือมาเข้ามาแต่ 78 77 คุณโยมแม่ มันเข้ามาตลอด มันมาพลาดอยู่ 01 ว่าสิ สามบ่ได้ตัวเอฟซีเฮา ค่ะ ว่าสิให้ งวดนี้ ห้างวดว่าติ วันนี้ซิกอีกแล้ว พระอาจารย์เพิ่นสิให้ตลอด แต่ว่าเพิ่นสิเน้นสองตัวเป็นหลัก ค่ะ เทวดาอยู่กองสลากนี่ พระอาจารย์ซิกออกมาเป็นอาจารย์ 100 ล้าน อ้าว ตัวเพิ่นสิบ่เน้นสามตัว ออกปุ๊บได้ปั๊บทันทีเลย บอกเอฟซีเฮาเข้าใจ ครับ คือต้อง ก็สิบอกให้เป็นหยังค่อยให้สองตัว สองตัวหางเดียวนี่ เพราะว่าเทวดาเพิ่นมาบอก อยู่กองสลากเพิ่นมาบอกอาจารย์คักแล้วว่า เพิ่นสิซิกออกมาแล้วนี่ เพิ่นสิซอยแค่สองเลขหางเดียวสองตัว เลขสามตัวนี่ ใกล้ๆมื้อ กันว่ากันถือข้อสามงวด เพิ่นว่าเทวดาอยู่กองสลากเพิ่นว่าสิอยู่บ่ได้ เพิ่นว่าใกล้ๆมื้ออาจสิให้ แต่ว่าบ่ให้เกินสามงวด เข้าใจบ่โยมแม่ เข้าใจ คือเลขอาจารย์ 100 ล้านนี่ จะถูกสามตัวตรงๆนี่ ได้อยู่แต่ไม่เกินสามงวด แต่ว่าสองตัวนี่ไม่พลาดแน่นอนทุกงวดทุกงวด หางเดียวด้วย ค่ะ หางเดียวโดด ๆ ถูกต้อง ถูกต้อง 3113 น้องพ่อแอดมิน อะไรแจ้งไปเอฟซีเฮา เอฟซีเฮาก็ถูกหลาย ถูกนะ พระอาจารย์โทรมาหา พระอาจารย์แจ้งมาว่าถูกหลายอยู่ อนุโมทนาบุญสมทบนำพระอาจารย์หลายอยู่ ครับ เอาโยมแม่เนาะ ถามมาเนาะ ถามมา ถามเอฟซีเฮามีแนวถามบ่ โอ้ อาจารย์เว้าหมดแล้ว ละเอียด ละเอียดยิบแล้ว จ้า ขอบคุณหลายๆค่ะ อาจารย์ เทวดาอยู่กองสลากก็บอกเลย บอกได้ เอา ย้ำ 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 วันนี้เพิ่นก็ให้ ย้ำท้ายคลิป งวดวันที่ 16 สิงหาคม ปี 2569 เทวดาอยู่กองสลากมาบอกอาจารย์ 100 ล้านหางเดียว 3113 3113 3113 บนล่าง มาแน่นอน ถูกแน่นอน 3113 มาแน่นอน ถูกแน่นอนเด้อพี่น้อง อาจารย์ 100 ล้าน เทวดาอยู่กองสลากมาบอก เจอที่ไหน ฟาดเลยแตกแน่ รับทรัพย์ก้อนโต นี่ นี่ฉายา เจอที่ไหนฟาดเลยแตกแน่ รับทรัพย์ก้อนโต ขอบพระคุณหลายๆค่ะอาจารย์ สาธุ สาธุ ค่ะ ขอบพระ